আইরাম। হেরে, হুনো তে, কইরাম, পুরা 1 কোটি টেকা। ই টেকা লই অখন যাইতা, কই বাড়িত যাইতা নি না ব্যাংকো যাইতা? ইতা পাগল নি? 1 কোটি টেকা লইয়া যদি ব্যাংকো যাই, ব্যাংকআলারে আমি কিতা কইমু? প্রুফ কিতা দিমু? কত ধরনর প্রুফ চাইবো, কই থাকি টেকা আই, কই থাকি আই, চিন্তা করি আমি। ইয়াল্লা, সব মুখা বিপদ। আচ্ছা, টেকাগুন লই অখন যাইতা কই? আমার কই যাইতাম? আমরার বাসাত যাইতাম। আমরার বাসাত যাইতায়? 1 কোটি টেকা লইয়া তুমি বুঝরায় নি কতখান রিস্ক? আমার বাড়ি, আমার ঘর। আমার ঘরো আমি কিতা নিয়া থইলাম, কেউ জানবো? কেউ বুঝতে পারবো? আল্লাহ, আমার এমনেও পেরেশানি, আমার কিতা করে শরীরে কাঁপের। হুনো, আম্মা যেবলা গিয়া দেখবা আলমারিত টেকা নাই, সন্দেহ করবা সবরে। সবর ঘরে ঘরে গিয়া চেক করবা। যদি গিয়া দেখইন আমার ঘরো অতটি টেকা, বুঝরায় নি কিতা অইবো? আল্লাহ, আমার হাত পা ঠান্ডা অই গেছে। ইয়া আল্লাহ, তুমি খামোখা টেনশন কররায়। তুমি কিতা, তুমি আম্মারে চিনো না? আম্মায় জীবনে আমরারে সন্দেহ করবা? আম্মায় আমরার উপর কত আস্থা, কত ভরসা, কত বিশ্বাস করইন আমরারে। কেন বুঝো না তুমি? আল্লাহ, ইখান তো বুঝছি। আম্মায় তো মায়া করলে সবচেয়ে বেশি তুমারে আর আমারে মায়া করছইন, আমরারে বিশ্বাস করছইন, কিন্তু আমরা তো বিশ্বাসো আঘাত করিলাইছি। ইস, তুমারে লইয়া পারি না রে সোনা। তুমি একটা জিনিস বুঝো না, জীবনে বড় অইতে অইলে, স্বার্থ হাসিল করতে অইলে ছোটখাটো বিশ্বাসঘাতকতা করা লাগে। এর লাগি নিজর ঘরো নিজর মার লগে নি? হি? হায় রে। আরে, ঘর থাকি তো পয়লা শুরু করতায়, পয়লা ঘর থাকি শুরু। হুনো, তুমারে আমি বারবার বুঝাইছি, দেখো, ইতা করার দরকার নাই, দরকার নাই। তুমি কইছো না, করিলাই, করিলাই। যদি কিচ্ছু অয়, আমি কিন্তু জানি না, তুমি সামলাইও সবটা। কোটি টেকা, তুমি কিতা মনে করো? তুমি বুঝরায় নি, 1 কোটি টেকা। তুরা টুকা মনে করো? তিনজনর বাটো টেকা তুমি একলা লইয়াছো, বুঝরায় নি কত বড় অইবো? টেকা ইগুন চুরি অই গেছে, আমরা জানি না। টেকার খবর তুমি জানো নি? তুমি সামলাইও, আমি জানি না। টেকার খবর তুমি জানো নি? না, আমি জানি না, আমি কিচ্ছু জানি না। আমার ও ওলা সিম মাত্তা। বলে, টেকার খবর আমি জানি না। মাই গো মাই, তুমি যে সুন্দর করি কইলাইছো, টেকার খবর আমরা জানি না। এরে, তুমি যুক্তি দাও। টেকা তুলা থাকি শুরু করি সবতাত আমি আর তুমি আছলাম। এখন টেকাও নাই, তুমি আমিও নাই। সন্দেহ তো আমরারেউ তারা করবা, হি? সন্দেহ করউক্কা। সন্দেহ করলা করি কিতা অইবো? কেউ তো আর আমরারে কইতা পারতা নায় তুমি আর আমি টেকা নিছি। নিজর চোখে কেউ দেখছইন? দেখছইন না। কেউ দেখছে না তে কিতা অইছে? তুমি বড় দুলাভাইরে চিনো না? তাইন যে ক্রিমিনাল, যতবিল না টেকা বার করছইন, তাইন আমরার লগ ছাড়তা না। আর তো কইলাম না মেজো দুলাভাইর কথা। মাই গো মাই, তাইন যে গাড়তেরা, যদি হুনইন আমি আর তুমি টেকা নিছি বা ওটার লগে আমরা জড়িত, কিতা করবা? আমারে গলাত টিপা মারি মারি নিবা। আমি কই থাকমু, তুমার গলাত টিপা মারি নিতা। বাপ রে বাপ, তুমি তান লগে পারবায় নি, তুমার এক হাতে ধরবা আর আমার এক হাতে ধর। অত সুজা নি, অত সুজা নি। তাইন আমরারে কিচ্ছু করবা, আর আমরা ছাড় দিলাইমু ওলা। মাই গো, চুরর মার বড় গলা, হুনো, অত বেটাগিরি দেখাইও না। চুরর মার বড়, এরে, আমি তো দেখলাম ধরা না খাইবার আগে নানি, তুমি আমরারে ইতা ফেসো ফালাইয়া ধরা খাওয়াই দিবা। তুমি অত টেনশন করো কেনে? মাই গো, আমি টেনশন করমু না, আমি জীবনর পয়লা অত বড় রিস্ক লইছি, তাও 1 কোটি টেকা। এরে হুনো। আল্লাহ, ভাবলেও আমার মাথা ঘুরায়। আমার কথা হুনো, আমার কথাখান বুঝার চেষ্টা করো। মনে করো তুমি ইতা কিচ্ছু দেখছো না, যে একটা স্বপ্ন দেখছো আমি যে টেকা লই যাই। তুমি টেকার বিষয়ে কিচ্ছু জানো না, ঠিক আছে? আচ্ছা, আমি জানি না। কেউ কিচ্ছু জিকার করলে বলে টেকার বিষয়ে আমি কিচ্ছু জানি না। না, আমি জানি না। ঠিক আছে? অয়। টেকা কুনানো? আমি জানি না। গুড। আল্লাহ, গুড বাদে পাইবায়। এখন যদি তারা আমরারে প্রশ্ন করে, আমরা আনা কইয়া আইলাম কিতার লাগি? সহজ ভাবে বলো, চাচা মারা। কোন চাচা মারা গেছে? আমার এক চাচা মারা গেছে। তুমি সহজ ভাবে বলো। কতটা ফেসাও। আচ্ছা, আমি একটা জিনিস বুঝলাম না। তারার চাইতে কি তুমি ফেসাইরা? আল্লাহ, আমি ফেসাইরাম? আম্মা কিতা আমরা সবরে চিনইন না? জিকাইতা নানি কোন চাচা মরছইন, বাদে তুমি কিতা করবা? আমার গ্রামর আমার এক চাচা, খুব ঘনিষ্ঠ আমার সম্পর্ক। তো সবটা রেডি করিয়া রাখিও। ঠিক আছে, এখন চলো। আচ্ছা, হুনো, আরেকটা কথা। যদি কেস মামলা ওটা অয়, বাদে কিতা অইবো? পুলিশ আমি ধরবো। 1 কোটি টাকা, 1 কোটি টাকা থেকে 5 থেকে 10 লাখ টাকা। সব। তুমি জেলো গেলে কিতা টেকা তুমি কারে দিতা? আরে জেলো যাইতাম কেনে? তুমি বোকা মহিলা। তুমারে লইয়া আমি সংসার করলাম, সেটা আমি নিজেও জানি। আও। আটো, তুমি সামনে। এরে, হুনো, হুনো, তুমি পেরেশানি না। আমার টেকা কই? আমি জানি না। টেকা তো অনো। মার মুডিয়া। আমার ডর করের, তুমি সামলাইও। না ভাই সাব, তো ই কতদিন ধরি তো খুলতাম না দোকান। নয়া একটা প্ল্যানো আছি, বুঝছো না নি? কুন ব্যবসাটা করলে ভালা অইবো, আমারে একটু আপনে ইয়ো দেউক্কা, ক্লু দেউক্কা। না, পুঁজি মাশাআল্লাহ আছে, অন্তত কে মিনিমাম 30-32 লাখ টেকা তো পাইমু আর কি, বুঝছো না নি? আছে, আছে, আল্লায় দিবা। চাইরাম কুনু একটা কিছু শোরুম খুলতাম বড়, মনো করউক্কা গাড়ি উড়ি রাখি, বাইরে থাকি আনা যায়নি বা একটা পরামর্শ আপনে দেউক্কা। টেকা আর কই থাকি ভাই সাব, টেকা তো আর আমার আর কিতা আছে, আমার তো হউর বাড়ি থাকি আইলো। এই যে আপনে মনে মনে ভাবরা নি, জি ভাই। ভাই সাব, দেউক্কা, আপনার তো বাজারর মাঝে আপনে পুরানা একজন দোকানদার, আপনার তো 30-35 বছরর অভিজ্ঞতা আছে, এর লাগি আপনার গেছে একটা জোশ আইলাম। না, ই দোকান তো, ই দোকানো আর বইতা না অইতাম, ইখান পারলে বেচিলিমু, কাস্টমার দেখইন যে, বুঝছইন নি? জি, জি, অয়। যে জাগাত বেশ কিছু টেকা পাইরাম, রেখার লগে না। বিজনেস তো বাদ, রাখো, রাখো। রাখো তোমার বিজনেস, ইবাইতে যে বড় একটা সর্বনাশ অই গেছে। ফোন রাখো। কিতা অইছে? আগে ফোন রাখো। ওকে, আগে কিতা অইছে? আমরা দুইজন রেডি অইছি, কই যাইতাম? আমার হউর বাড়ি যাইতাম। টেকা আনতাম লাগি? টেকা আনতাম। টেকা নাই, চুরি অই গেছে। হ্যালো, ভাই সাহেব। ইয়ো, একটু রাখো, ফোনটা রাখউক্কা। কিতা চুরি অই গেছে? টেকা চুরি অই গেছে, টেকা, টেকা। টেকা চুরি অইছে? কার? রাতে যে 1635 টেকা না কত 45 টেকা নিয়া দিছে আমাকে নি? হ্যাঁ? কিতা 1600 আর 1700 কও, হ্যাঁ? আজকে আমরা কুনানো যাইতাম আছলাম, কুন টেকার লাগি যাইতাম আছলাম? অউ টেকা নাই, অউ টেকা চুরি অই গেছে। তুমি কিতা মাতো? আজকে তো তোমার বাড়ি যাইতাম। আম্মায় খবর দিলা না, তিনো দামান যাইতায়। তুমি যে দামান খবর দিলা না নি? তো আমি এক দামান, আমি সহ তিনজন। কোথায় গিয়া তো টেকা আনতাম? পুরা 1 কোটি টেকা নাই, পুরা 1 কোটি টেকা নাই গো। শেষ। কিওর আর বাটবাটুরা, হ্যাঁ? চুরি অই গেছে, চুরর পেটো গেছে গিয়া। আর না। এ, চুরর পেটো গেছে গিয়া, 1 কোটি টেকা কিতা তার পেটো হারাই দিব? কইলজা সহ লই যাইতাম না নি? তুমি জানো নি কে চুরি করছে? জানো নি তুমি কে চুরি করছে? কে? আমিও তো জানি না কে। দূর ভাই, না ধরি, তুই জানোস না, তুই জানো নি কে চুরি করছে? মনে বাটে লাগে তুই জানোস। তো তুমি না কইলে ওটা তার পেট থাকি বার করিয়া লই আইবা, কইলজা খুলিয়া বার লই আইবা। আমি অত প্ল্যান করলাম কার লাগি? হ্যাঁ? বাজারো আমি শোরুম লওয়ার চিন্তাধারা করলাম, যে দোকান আছিল দোকান ছাড়ার চিন্তা করলাম। আর তুই অখন আইয়া কিতা হুনাইলিবে আমারে? তে হুনাইতাম না নি, হে? আম্মায় আমারে ফোন দিয়া কইছইন উঠিয়া টেকা নাই, টেকা চুরি অই গেছে। তোর মাও তো কারবারি কেনে গো, আমি অউ জিনিসটা বুঝলাম না। অতটা টেকা তাইন একলা এক জানি মানুষ কিতা লাগি আনিয়া বাসাত থওয়ার কথা? বুঝো না। কিতা লাগি বাসাত থইলা তাইন? বুঝো না কিতা লাগি? হে, ইটা অইলো হুরু দামান আর হুরু ফুরির পরামর্শে। বাবা রে বাবা, হুরু দামান। হে? আমার ইলা দাম দেন, ইলা কদর করইন। হে? সুবলটা কিগে মারতে পারবে? ইয়ো তো বড় সুবলটা কিগে মারতে পারবে? আমার একটু কষ্ট হারে। একবার আমারে উগলিয়া হবে, কিগে মারতে পারবি? আমি লাগে জানি, তুমি যেখানো আমি তুই। এ, তুই আমার লগে সেতস কিতা লাগিবি? অত বড় একটা খারাপ নিউজ হুনাইছো, তুই আমারে সেতস কিতা লাগি, কিতা লাগি ইতা করে আমারে, আমার ওখানটা বুঝা। না, হুনে রাখতাম। ওই যে আমি শোরুমর ব্যবসাটা করতাম বে, আশা করছিলাম বে। আমি কিতা নইরাশ অই যিতাম অখন? আমিও তো চাইছিলাম, টেকা পাইলে তুমিও ব্যবসা এ, টেকা পাইলে কিতা, টেকা তো পাইতাম বে। টেকা তো হবো, তোর একদিন গেছে না। 1 লাখ, 1 কোটি চুরি অই গেছে, চুরি, চুরি, চুরি অই গেছে, চুরের পেটো গেছে। ও মাই গড, আমি একটা জিনিস বুঝি না, 1 কোটি টেকা কিতা চুরে চুরি করে কিতা একদিনে তার পেটর ভিতরে হারাই দিব, তার পেটর ভিতরে হারাই দিব? মাইলে রই যেতা মন ধরে তা মাতরে, আমি তা বুঝি না। তোমার মারে কও, আমার হরিরে, তোমার কও, আমার যে বাট, 30 লাখ টেকা, আমি ছাড়ি দিলাম। 1 কোটি তিন ভাগ অইলে তো 30 লাখ টেকা থাকি আর বেশি অয়, 30 লাখ টেকা তাইন আমারে দিতা, কই থাকি দিতা, কিলা দিতা তাইন জানইন। তার ভিটা বাটি বাসা বেচিয়া দেউক্কা, কুনু সমস্যা নাই। কিতা উল্টা পাল্টা মাতো, হে? চুরি অই গেছে, এখন আম্মা কই থাকি দিতা? কও যে আম্মা তুমারে 30 লাখ টেকা দিতা, তাইন কই পাইতা টেকা? পাইতা, পাইতা কই? তাইন অত কারবারি অইন কিতা লাগি গো? অত কারবারি অইন কিতা লাগি? কুনু কারবারি অইন এটা বুঝি না। লাস্টে কিতা কইছইন? কিতা করতাম? কইছইন তুমারে লইয়া যাইতাম। বড় দুলাভাই আর আফাও আইছইন। ও মাইরে নরিতে, ইখান তো আমারে কইতে বে। আমি তো চুর কে, ফির কে, আমি তো বুঝলাম না। একটা পার্টি যখন আইছে, এক গ্রুপ যখন আইছে, তে তো যাইতাম। ইখান তুই আগে কস না আমারে। ই সময় নষ্ট করে কিতা লাগি? ইখান তো যাইতে যাইতে তো আমারে কইতে পারতে। যাইতে যাইতে তো কইতে যাইতে যাইতে কইতাম, আর রাস্তার মধ্যে লাগাইতে আমার লগে উলি। ডাইরেক্ট তো আমার ইখান দিলাম। এখন রেডি অও গিয়া। আমি রেডি আছি, যা। আমি জামা দেখা দিতাম, কইনা দেখা দিতাম না আমি। রেডি অইলেও না। বারো ফটারি, দয়া লাগা। চিন্তা করছেন নি? হ্যালো। জমির ভাই, আমি ওই মাথা হাঁটি লিখলাম বা, বুঝছেন না? ও টেকা না নি, একটা সমস্যা অইছে। তবে আপনে দোকান থাকউক্কা, সমস্যা নাই। আম্মা, এখন টেনশন আর পেরেশানি করিয়া লাভ আছে নি? অতটা টেকা কুন আখলে আপনে আনিয়া বাড়িত রাখবেন? বাবারে, আমি জানতাম নি আমার যে অত বড় ডাকাতি অইবো। আমি তো মনো করছি ঘরো আনিয়া থইছি, আমার তিনো দামানরে ফোন করি আনাইমু, আনাই আমি আমার জাজিরে ভাগ করি দিলাইমু। তো শেষ, আর তো কুনু বেজাল নাই কেন? এত বড় ঘটনা ঘটবো আমি কইতাম পারি নি। অখন তো ঘটনা ঘটি গেছে, কিন্তু আমি একটা জিনিস বুঝলাম না, ঘরর দরজাও খুলা নাই, তালাও ভাঙ্গা নাই, কুনুবায় কিচ্ছু নাই, জানালাও ভাঙ্গা নাই, তে অতটা টেকা গেল কই? ও বাবা, যে আলমারিত আমি টেকাগুন থইছি, আলমারিটাও ভাঙ্গা নাই, কিন্তু তালা খুলা। ইয়াল্লা আম্মা, ই কিতা কও? ইগু যদি তালা না ভাঙ্গে, এমনে খুলা আছে, তে তো আম্মা ইগু দেখা চুর। দেখা চুর ছাড়া তো ইনো টেকা জানার কথা নায়। আম্মা, আপনে যে আলমারিত টেকা থইছইন, কেউ দেখছইন নি? না রে ফুত, বারা কেউ তো দেখছে না। আম্মা, আমরা দামান অইলাম তিনজন, আর আপনার হুরু দামানরে আপনে বেশি বালা পাইন। খালি হুরু দামান কইরায় নি। হুরু দামানরে তো বালা পাইন, বালা পাইন। আর সুমি তো অইলো গিয়া তান জানর টুকরা, কইলজার আধা। আমরা তো কুন্তাউ নায়। কিচ্ছু অইলে ও বেটি সুমি অত অইছে, ও বেটি সুমি অত অইছে। অখন তুমার ফুড়ি কই? আম্মা, টেকা তুলা থাকি লাগিয়া ব্যাংক থাকি আনা পর্যন্ত হুনলাম সুমি আর সুমি জামাই আছে। তারা কই? তারা তো আছিল। অখন তো টেকাও নাই, তারাও নাই। কুন্তা বুঝছো নি তুমি? হ্যাঁ? টেকাও নাই, সুমিও নাই, সুমির জামাইও নাই। আমার গেছে তো পুরা ক্লিয়ার। তুমার গেছে ক্লিয়ার কিতা? আমার গেছেও তো পুরা ক্লিয়ার। টেকা ঘর থাকি নাই, তারা জামাই বউ গেছইন গিয়া। কারণটা কিতা আম্মা? তুমি একটা কাম করো, সুমিরে আর সুমির জামাইরে কও অখন বাসাত আওয়ার লাগি, বুঝছো নি? তারা আইলে তারার গেছ থাকি কিছু মাত বুঝমু। আর টেকা নাই অইলো, তারা কিতা লাগি ঘর থাকি গেল? তে তো তারা সমাধান করিয়া যাইতো। ও মা, তারারে ফোন দিছলাম গো, তারা কইছে অখন আইতে পারতো না, জরুরি কামে ব্যস্ত আছে। ও কিতা কইলাম মা? অতটা টেকা নাই অইছে, 1 টেকা 2 টেকা নায়, পুরা 1 কোটি টেকা, হ্যাঁ? এরপরেও তারা ব্যস্ততা দেখায়। ওই, তারা কর উঠিয়া বালা করি দেখতাম খুঁজ করিয়া, চুরে নিছে না ডাকাইতে নিছে। আম্মা, তে আর কিতা করবায়? এখন এক কাম করো, থানাত গিয়া একটা জিডি ধরাইয়া দেও। মামলা না করলে আম্মা অতটা টেকা নাই অইছে, ইগুর তো একটা জিও বাড়িত। না গো মাই, আমার একটা সন্দেহ আছে। আমি ওগু বালা করি তদন্ত করিলে, তারা যদি স্বীকার আইলো, তে তো এখন তো করার নাই। স্বীকার অয় না, তো পরবর্তীতে দেখমু নে কিতা করা যায়। আম্মা, তুমার ছোট ফুড়ি জান গেলেগু স্বীকার করতো না, টেকা চুরি করছে। আম্মা, চুরে যদি টেকা নেয়, কুনু সময় স্বীকার করে নি যে চুরি করছে? তার বাদে তো আমার ফুড়ি, আমি ইলা হঠাৎ করি কিলা থানা মামলা করতাম, তুমরা কও চাই। আমি আগে তাইরে বালা করি বুঝাই, দেখি তাই বাইলে বাইলে স্বীকার আইলো নি। আর যদি স্বীকার আয় না, তাহলে অন্য ব্যবস্থা করমু নে বেটা। আম্মা, আপনে কিতা ব্যবস্থা করবা? খামাখা আমরারে আরো টেকা পয়সার আশা দিলা। বাবারে, তুমি দুঃখ পাইও না রে পুত। আমি তো তোমাদের তিনোজনরে দেওয়ার লাগি টেকা এখন তুলিয়া আনছিলাম, না আমার লাগি আনছিলাম, তুমি তাই কও। অখন ঘটনা একটা ঘটি গেছে, তো আমি কিতা করতাম? ও বাবা, তুমি তো একটা ব্যবস্থা করো রে পুত। আমি কিতা করতাম আম্মা? আচ্ছা দেখি, শালার জামাই আইলে তার লগে মাত। প্রেম ফুলের গন্ধে পড়িয়াছি ফান্দে, গলে পড়েছি প্রেম মালা, মরণ বালা, প্রাণে আর সহে না দারুণ জ্বালা, আমার প্রাণে আর সহে না দারুণ জ্বালা। Ding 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 ding, ding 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 ding. আহার না লয় গো মনে, কিতা? নিদ্রা নাই দুই নয়নে, মাই গো মাই। শয়নে স্বপনে যায় না ভুলা। আস্তে। সজনী গো। মানুষ, চুপ। মানুষ কই? মনো দেখি যে রং লাগছে, যে সুখর গান গাইরা, কিতা, অত রং কইতে কি আয় তোমার মনো? আমি আজকে দেখি কোটিপতি। আস্তে করো, মানুষ, করো মানুষ। কে আইছে? নাসিমা আইছে। নাসিমা? নাসিমা কোন কিতা লাগি আইছে? ইটা কিতা আমি জানি না, আমি তো জানি বনো আছলাম, তোমার গান হুনি আমি উঠি আওয়া লাগছে। সরি রে, তুমি দরজা থাকি বিদায় করি। ও ভাবি, এই নাসিমা, জি। ও ভাবি, আইও, আইও। হ্যাঁ, তো তোর ভাই। কিতা ভাই, ভালা আছো নি? বইতাম নি? বও। ই কিতা? তাই তোমার চাচার ঘরর বইন, তুমি তাইলে কিলা মাতো কিতা লাগি? কিলা মাততাম? এ, কিতা লাগি আইছো? চা পাতা একতারা দেও, ভাবি, চিনি একতারা দেও, ওটা নাই। ইতা নাই, নাই, যাও। ইয়া, কইলাম না তাইলে সুন্দর করি মাততে, ইটা কিতা, কিতা তো বিহেভ ইটা? ভাইসাব, তুমি বেশি মাতো। চার লাগি আইছি, চিনির লাগি আইছি, তা কে কইছে তোমারে? চার লাগি আইছো না, চিনির লাগি আইছো না, কিতা লাগি আইছো? তো দরকার আছে কিতা তোমার ঘরো আইতে পারি না নি আমি? তুই আসতি, তোরে তো ডাকলেও আসতি। হিদিনকু আমরা যাইবার সময় তোরে কইলাম, ডাকলাম। বললাম, "এ নাসিমা, ওবায় দিয়া আইবে, আমরা ঘর মুখে আমরা খেয়াল রাখিস, আমরা যাইরাম গিয়া, আমি যাইরাম গিয়া আমার হউর বাড়ি।" তুই হুনছি না আমার কথা? আচ্ছা, কিতা অইছে তোমার? তুমি তাইলে কি দরবার করার কিতা লাগি? আইছে তাইলে একটু বালা করা মাতো, জিকাও কিতা লাগি আইছে, আয়ো চিনির লাগি, ফাতির লাগি, কি জাতর মাত মানষর লগে? আমি কুনতা বুঝলাম না। আমার একটা জিনিস, মানে বাপ, এরে, আমি কই আর আমার ফুটি দেয় না একটা। তাইলে সুন্দর করি মাতো। বারবার কইলাম তাইলে দরবার করার, বাদে গিয়া তাই শাশুড়ি কইবো আরো। সুন্দর করি মাতলে এসে আবার তুমি আবার কিচ্ছু মনে করিও না। আমি জীবনে কিছু মনে করতাম না। কিতা বইন, কিতা বলে, ভালা আছো তুমি? ও ভাইসাব, ভালা আছি। কিতা যে হুনলাম, ইতা কিতা হাছা নি? কিতা হুনলাম? কিতা হুনছো তুমি? হুনছো, হউর বাড়িত কিতা টেকা বলে মাইরা আনছো। হউর বাড়িত টেকা মাইরা আনছি? ছি, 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 ছি। ইতা তোরে কে কইছে? আমি হুনছি তে। এই নাসিমা, ইতা কি জাতর ঢং? তাইন তোর বড় ভাই। ঢঙর তো একটা লিমিট আছে না নি? ঢং কররাম না ভাবি, হাছা কথা কইরাম। হাছা কথা কইবো? এই, আমি যে আমার হউর বাড়িত টেকা লই আইছি, তোরে কে কইছে? তোমার হউর বাড়ির ওখানে আমার খালার বাড়ি, আমার খালার বাড়ি আমি গেছিলাম, ওখান থেকে হুনিয়া আইছি, তারা মানে মাতামাতি করে। কিতা মাতামাতি করে? তুমি তাইন করে টেকা লই আইছো। ইয়াল্লা গো, ইতা সবতা মিছা। ইতা সবতা মিছা। টেকা আমার হউর বাড়িত মাতো। আমার হউরে কইলে, আমার হউরে কইলে টেকা দিতা নায় নি? মাতামাতি হুনছি, এই মতো লাগি তো কইয়ার। না, না, মিছা। মাতামাতি করলে অইবো নাকি? তা আমরা ফান্দু বদনাম করো না নি গো। ইটা সাইজ কি লগে মা? আমি আমার মার টেকা আমি চুরি করে নিতে তুই ভাবলে কি লাগবো, নাসিমা? তুই মুখে কইলে না, ইটা কিতা মাতো না, আমি চিনি না সুমি আফারে, সুমি আফার জামাইরে। ভাবি, তোমার মাথা কাম করে না, তুমি আমার আফা না, তুমি আমার ভাবি। না, ওরা ঠিক আছে, ভাবিও তো লাগি। আচ্ছা, এরে, তুমি দেখি কুন্তা মাতো না, এখন কিতা অইবো? কিচ্ছু অইতো না, তুমি খালি ফেসাও। আমরা টেকা আনছি, আমরা তো টেকা আনছি। না, না, আমরা টেকা আনছি না তো, হাছাউ তো, আমরা টেকা আনলে না আমরা পেরেশানি করতাম আর। ইটা গোপন তো যে কইছে না, ইটা মিছা। আমরার নামে উল্টা বদনাম তুলে। বদনাম তুলে দেখাই বালা খাইরাম, বালা ফিনরাম, সহ্য না মানষর, হিংসা অতা মাতামাতি করে, বদনাম তুলের আমরার। হউর বাড়ি থাকি টেকা কই চুরি করি নিতে? আমার আপন মা, ইটা আমি কিলা করমু গো, তুমি কও চাই? ওই। ভাবি, আপন ফুরির উপরে কিতা মায় কিতা কুনু সময় বদনাম তুলে নি, কও চাই? না। তাইলে আমি হুনি আইছি তোমার মার মুখ থাকি। আমি একটা জিনিস বুঝলাম না। তুই অতটা জেরা করতে তুমি খুলে করলাম। তুই অত গুণী বেটি, তুই অতটা বুঝা দিতে। ভাত খাইছ? না, খাইয়াইছি না। খাইয়াইছো না? না। তুমি তাইলে ভাত দেও, আজকে রোস্ট করছো না নি? রোস্ট দেও, এর বাদে গরু ভুনা, গরু ভুনা দাও। আমার বইন, এ দইও দিও ফ্রিজ থাকি। বুঝলাম না, অতদিন আইলাম, গেলাম, কোনোদিন খাওয়ার কথা কইছো না, আজকে তো সেবা তো রাখি তার নাকি? ও শুনো বুঝবো, তুই এরা মাতস কেন? তুই আমার চাচার ঘর, তোরে আমরা খাওয়াইতে পারি না নি? তাইলে অতদিন কিছু খাবাইলা না? আচ্ছা, না। অতদিন তুই আইছস তুই? না, আইছে, আইছে, আইছে। নাসিমা, বইন, আর মাত বাড়াইস না। তুই যাও, তুই তাই কিনলা। একটু মাতলে আর একটু তাই মাত বাড়াইবা। আয়, আবার যেন পেট ভরে বাড়াইবা। আর যে পেটে ভুক লাগছে আমার। এর হুইন্দা যাও, হুইন্দা যাও, ভাই। হুইন্দা যাও। তা মাত না, ফের লগে শেষ না। খালি কিন্তু চুরি করছো না, তো মাতলে কিতা দোষ? না, বুঝছো এই, আমরা চুরি করছি না, তে মানষে আচ্ছা, মাতবো না। আচ্ছা, না, আনতে মাতবো। তাইলে তো তুমি রাগারাগি করিও না, হুনো। তুমি তো বুঝতায় না, নাসিমা, মানষর লগে তো মাতামাতি করলে কেউ বালা বুঝবো, কেউ বুরা বুঝবো। আস্তা কেউ কোন বদনাম তোমরা বুঝরায় তো। না, মাতাটা সবচেয়ে বেস্ট, না নি গো? তুমি দই দিও তাই। আয়। দই আছে। ভাবি, দই। আসছে সব বলাস। অখন কিতা করতাম? কিতা করতাম? আমি, আমার বউয়ে আমার তোরা, আমার বউ, তার মুখর মাঝে কুনু রস নাই। বেড়া সেরা লাগে আমার। দেখছো নি? দেখছো নি কিতা করছে তুমি? আমরা কত দিনর সংসার, হ্যাঁ? কত বছরর সংসার, কিতা করছো তুমি আমার লাগি? কিচ্ছু করছো না। সুমিয়ে কিতা করছে? পুরা 1 কোটি টেকা নিয়া জামাইরে দিছে। তুমি কিতা কইতাছিলে? আমি কিতা সুমির লাখান চুন্নি অই যিতাম নি? চুন্নি অইতায় না নি? হুনো, সুমির লাখান যুদি 1 কোটি টেকা চুরি করতায় পারো, তাইলে চুন্নি অই যাও, এতে আমার কুনু অসুবিধা নাই। ছি, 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 ছি। ও শেষ নি তুমার নীতি বাক্য, হে? সামান্য টেকার লাগি তুমি আমারে চুর বানাইলিরায়, না নি? তে কিতা করতাম? কিতা করতাম তে, হে? আমার কত স্বপ্ন আছিল। টেকা পয়সা পাইমু, ঘর দুয়ার খান ঠিক করমু, আর ব্যবসা বাণিজ্য করমু। সবটার মাঝে পানি ঢালা অইছে। খালি তুমার বইনে। পয়সা আপনার কিতা ঘরো হামাইছইন না? ঘরো হামাইছি, হামাই অখন বারোই আইছি। আমরা খালি কুলু পাইছি আর কি। টেকাটা নাই অই গেছে, সব টেকা নাই অই গেছে, শেষ। সব শেষ, পুরা 1 কোটি টেকা। ইয়া। ও আচ্ছা। বাবা, ইটা কিলা কিতা, হে? ইয়ে কারে কইতাম? আম্মা কিতা কইতা? আম্মায় জানইন না, কিচ্ছু কইতা পারইন না। ঘর দুয়ার সবটা ঠিক আছে, দরজা জানালা সবটা ঠিক আছে, আলমিরা ঠিক আছে, কিন্তু টেকা উধাও। দুলাভাই রে বা, দুঃখ সহিত কইতাম চাইরাম আর কি, আপনারে আর আমারে আমরার হরিয়ে দেখতা পারতা না। তান ছোট ফুড়ি জামাইরে কত সমাদর করতা, আরে বাপ রে বাপ। আইজকে দুর্দিনো তাইন কই? ছোটজন কিতা আইছইন নি? কিতা যে মাতইন ভাইসাব, তারা ইকানো আইয়া মরতো নি? আমার তো মনে হয় তারা দুইটাই ঘটনা ঘটাইছে। তারা ইকানো আইয়া মরতো নি, মানে কিতা ভাইসাব? তারা মরতো নি বুঝি? আমরা কিতা ইকানো আইয়া মরি গেছি নি? হুনুক্কা ভাইসাব, আমরা ইকানো আওয়ার আগে তারা আইছে, ব্যাংকো থাকি টেকা তুলা থাকি লাগাইয়া সব কিছু তারা করছে। এখন টেকাও নাই, তারাও নাই। আম্মারে কইয়া গেছে না? আম্মারে কইয়া গেছে। কাম করি দিছে। ভাইসাব, আচ্ছা, আপনে কিতা মনে করইন? আপনার নলেজে কিতা কয়? তাইন তো তান বইন ইকান টান। বইন ইতা করতো নায়। কিতা? আসলে তো। তো তুমার মনে কিতা কয়? না, সুমি ইলা করবো, বিশ্বাস না। ভাইসাব, দুইটা তো সমান। না, আপনার কথা কইরাম, দুইজন তো সমান। সমান। দাদা কিতা কয়? কার লাগি মাততা? আপনে মাততা কার লাগি? আপনে কার লাগি মাততাম? হ্যাঁ? আপা, আপনার কিছু মুখ খুলুক্কা, আপনার মুখ খুলুক্কা, আপনার মুখ খুললে আপনার সুমি তো ইলা নায়, এখন যুদি সুমির জামাইয়ে সাল্লা দিয়া সুমিরে ইকান করে, ইকান তো আমরা জানি না। তে তারা দুইটা গেল কই? গেল কই তারা দুইটা? গেল কান কো? কোন জাগাত গেল কান কো? ভাইসাব, আপনার দেখা দেখি আমিও বউ লগে যাক একটা মারি। ভাইসাব। হার্টের রোগী ভাইসাব, বুঝছো না নি? ভাইসাব, সিক তো আরো দিবা, এবার দেয় শুরু। হ্যাঁ। ও দেখউক্কা। আচ্ছা। আমি আমার হউর বাড়ি থাকি টেকা পাইনি। আমার এলাকাত গফ করিয়া, একেবারে বুশ নাশ করি লাইছি। অখন আমি মুখ দেখাইমু। কিতার গফ করছো? কিতার গফ? ঘর বানাইমু, দোকান দিমু। ঘর অলরেডি ইঞ্জিনিয়ারর লগে মাতি লাইছি। ও ভাইসাব, আপনে তো ইঞ্জিনিয়ারর লগে মাতিছইন। আমি সারা বাজারর যে সেক্রেটারি, 30-35 বছর ধরি যে বেটায় ব্যবসা করে, ও বেটারে আমি হুনাই লিছি। ই বেটারে হুনানি আর সাত গাঁওর মাইকো হুনানি সমান কথা। আমি নয়া যে ব্যবসা উবসা করতাম, বুঝছো নি? অখন যদি ই জাগাত ছিটকা খাই ভাইসাব, দোকানো যে দোকানো গিয়া বইতাম আছলাম, দাঁড়া ফাতা লইয়া, অখানো বইতাম পারতাম না ভাইসাব। অখন কিতা করা যায়? আমি তো ভাইসাব অলরেডি রডর অর্ডার দিলাইছি। আপনে নি? রডর অর্ডার দিলাইছি। আপনে মানে দূর আগুয়াই গেছলা না নি ভাইসাব? অখন কিতা করা যায় ভাই? চুররে পাকড়া করা যায় কিলা? অখন বুদ্ধি অখন কিলা ধরা যায়, অখন কউক্কা, চিন্তা করউক্কা, কিতা করা যায়? কিতা শুরু করলা? হে, কিচ্ছু বুঝলাম না। একজন আরেকজনরে খালি ঠেলরা, একটা ব্যবস্থা করো। দুইজনে বইয়া একটা ব্যবস্থা করো। তুমি আমরার মাতর সময় তুমি বুঝরায় না? আমি কিতা হিন্দি না, যে চায়না ভাষায় মাতরাম, তুমি বুঝতায় না? হে? বুঝতায় না? তুমার বইনে চুরি করিয়া তাই জামাইর গেছে টেকা দিছে, দিয়া পাচার করছে, আরে হুনো, পাচার করিয়া তো তুমি আতে নাতে ধরছো। দূর মাতিস না, সকলতাত মাতিস না। আতে নাতে ধরছো না, আমার বইনরে চুর কইবা। ভাইসাব। ভাইসাব, অখন কিতা কথা? মাথা গরম করি। কউক্কা, কিতা কইতা? আম্মায় আমারে কইছলা কিতা করতাম। কউক্কা চাইন। আমি কুনু সিদ্ধান্ত দিছি না। আচ্ছা। কইছে, আপনে আউক্কা, আপনে আইলে পরামর্শ করতা, মামলা দেউক্কা, কিতা করতা, আপনে যাউক্কা, আপনে গিয়া বুঝউক্কা। ও, আপনে আমার কথা কইছইন? আমি আপনার কথা। আপনে আমারে মূল্যায়ন করছইন না, ভাইসাব? অবশ্যই মূল্যায়ন। সিগারেট আছে নি আপনার? না, আফার সামনে অখন না, পরে খাইব। ভাইসাব। ওরে বাবা, আমি ব্রেক মারছি তো রে বাবা, সিগন্যাল খাই যাও কিতা লাগি? একটা গাড়ি যখন অ্যাক্সিডেন্ট অইছে ভাইসাব, আমি তখন বেটা ব্রেক মারে। আমি আফার সামনে সিগারেট খাই না ভাইসাব, পুরো জীবনে আল্লায় খাবাউক্কা না, নজিস। বাইরে। তুই যা, ইয়ারে খাইতাম না। সামান্য যাও। ও জিনিস ভাইসাব, ভাইসাব, না, আফা, বুঝছইন? তে আপনে আমারে মূল্যায়ন দিছইন, ইনশাআল্লাহ ই মূল্যায়ন আজীবন পাইবা, বুঝছইন? আসি না। টেনশনে দেখলাম নি, সারা কামে আমি মাতরাম। আমি বুঝলাম না, তুমি যখন জানো শায়লার জামাইর মাথাত সমস্যা আছে, ইগুরে চলানির দরকার আছে নি? কিতা মাতো তুমি? টেকা 1 কোটি টেকা নাই, হ্যাঁ? আর এতক্ষণ তো চলার সময়, অখন চলতো না, তে কুন সময় চলতো? হ্যাঁ? কিতা মাতো আর কিতা কও, আল্লায় জানে, টেকার চিন্তায় মনে কয় তুমরার মাথাও তো নষ্ট অই গেছে। অবশ্যই মাথা নষ্ট, পুরা মাথা নষ্ট। এখন কিতা করতায়? অনো উবাই থাকতায় নি? ঘরো আও, হুনি তারা কিতা মাতে। ঘরো গিয়া কিতা করতাম? ঘরো গিয়া কিতা করতাম? আমরার লগে আম্মা মিটিং করবো। অখন তারা গেছে, তারার লগে মিটিং করবো। পরে দেখা যাইবো, বুঝছো নি? বুঝলাম না কুনটা। একবারে পাগল অই গেছো তুমি। পাগল অইতাম না কিতা? এখনো তো পুরা পাগল অইছি না। পুরা পাগল অইমু পরে, তখন বুঝবায় আমি কিতা। বুঝছো নি? টেকা, 1 কোটি টেকা নাই অইছে। আম্মা, আম্মা, কিতা অইছে গো তুমার? না, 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 না। ও, আমার আম্মা। সব তো শেষ রে বাবা। বুঝছি, বাবা, ঘটনাটা কিলা ঘটলো? বাবা, আমি নানু টেকা পয়সা তালা মারি থইয়া আমি চিন্তা কররাম রে পুত, বুঝছো নি? আর ঘরর মাঝে সুমি আর সুমির জামাই আছে। আচ্ছা। পরে? পরে আর কিতা? টেকাও নাই, তারাও নাই রে পুত। চুরুন্নি, চুরুন্নি। কে চুরুন্নি? তোমার পেটো যে ধরছো, সুমিরে কই দেখো। আচ্ছা, জামাই। কিলা রে মা, ইতা করলো? আমার অত সবর, আশা ভরসা টেকা। আম্মা, আমার এখনো বিশ্বাস হয় না। আম্মা, কান্দো, কান্দিলে না, তোমার দুঃখ পাতলা অইবো। আমার বুক শেষ। কান্দো, কান্দলে দুঃখ পাতলা অইবো। আম্মা, ইলা কান্দিও না। দেখো, মন থাকি আম্মা কান্দো না, মন থাকি কান্দো না। মুখ কান্দো কান্দো করবা না। আম্মা। এ রে, সরাইয়া দাঁত ফালাই দিমু। সরাইয়া দাঁত তোমার, তাই গেছে। আম্মা, তুমি ইলাখান নিশ্চিত অইলায় কিলাখান, হ্যাঁ, যে টেকা সুমি আর সুমির জামাইয়ে নিছে? ও মাই, ইলা বুঝছি জানোস নি? অন্য তারিখে তারা যে সময় আমার বাড়ি থাকি যায় গিয়া, আমার কাছ থাকি বিদায় লইয়া যায়। এবার যে গেছে, ওরা হইয়া গেছে না গো মাই। লাগে আমি সন্দেহ করতে তারাও নাই, টেকাও নাই। না আম্মা, আরো বড় বড় মুরগা মুরগির, দেশি মুরগা মুরগির বড় বড় রান খাবাও। ই বড় বড় ভাই, বড় ভাইরা কিচ্ছু নাই, আমিও কিচ্ছু নাই। আপনার ওই দুই দামানরে দেখতা পারইন না। ছোট দামান অইলো গি আপনার কলিজার টুকরা। আছড়া মারছে নি কলিজাত পাগল লাখান? না রে বাবা, আমি তিনো জামানরে ওই এক চোখে দেখি রে পুত। খবরদার আম্মা, মিছা মাতবা না। ইতা দেখতাম পারি না। ইতা দেখতাম পারি না। তিনো দামানরে এক চোখে দেখইন। এক চোখে দেখইন, অখন আমি কিনি উঠি। না, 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 দেখিও না। মিছা মাতলা, না, মিছা মাত। না, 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 পুরো ফুড়ি দেখি আর পুরো দামান দেখি আর। তারা একটু বেশি মায়া করে যে কেন আমার অপরাধ। ওখান তো আতরা চিনি করো। আতরা এরকম যেন আমার যখন আমি টেনশনে থাকি না, আমি আতে ভাবে লড়ে আমার দুজন। আজ একটা জিনিস চিন্তা করো। ও টেকা পয়সা যদি আমরা সব রাস্তা, আমরা কাছে রাস্তা। বড় জোর 2 লাখ, 3 লাখ, 4 লাখ বা 5 লাখ টাকা ইনকাম হয়। গুড়ি সার থাকে। ও বাবা রে, আমি তো তুমরারে দেওয়ার লাগি টেকা এখন ব্যাংক থাকি তুলি আনছি তো। তুমরার লাগি তো আনছি। তো তুলি আনে রাখো না, আতরা এরকম যেন। তুলি আনে রাখো না। আচ্ছা বাবু, যেটা হওয়ার তো হয়ে গেছে গি, ওটা সমাধান করো, কিলা কিতা করতে? কিলা কিতা করতাম, ওখানে লাগে। আর তো হরে, এখন গো মা। বেশি একবার এখন বেশি হয়ে যায়। আম্মা, কান্নাকাটি করিও না রে গো। দেখো তো, পেরেশানি করিয়া কিতা অইতো? তাইন আছইন, দুলাভাইও আছইন, আমি আছি, আফা আছি। একটা ব্যবস্থা করমু নে। করবানি তোমরা? ও গো মাই, তুমি এলাখান কান্দিও না। এ, বুঝলাম না, তুমি তো কারবারি অইলা কিলা? এ, যেটা করবো আমরা করবো না, আমরা কিতা করতাম? যেটা করবো তো আম্মায় করতা। যারে বেশি মায়া করছো, অখন টেকা দেউক্কা, কারে কত দিবা জানি না, আমার বাগর গো মাই আমারে দিলা, সুজা মা। ও বাবা, টেকা কুনতা তো তোমরারে দিবার লাগি আমি আনছি না। চুরি অই গেলে তখন আমি কিতা করতাম? আল্লাহ, আম্মা, আমি বারবার কইছি, আপনারা হয়ে রাখো, হয়ে রাখো। আমি যখন মাতবার সময় আমার যখন কিরা মুখ দিয়ে উঠে যায়, তখন আর মা, আমি কাছে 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 মাতি। আমি আপনাকে সতর্ক করছি তো, আজকে আমি রাখতাম না। এই দলিয়া তো, দলিয়া তো। তোমার তো রাগ হয় কই থেকে, হ্যাঁ? তুমিও তো তার রাগ করে কিতা লাগে? আমি বুঝলাম না কোনো কিছু। আচ্ছা। বারবার কইলাম কি, আর আচ্ছা, সামনে আচ্ছা, আসবে, তারপরে আর কোনো আর কোন দিন আসছে, মাতুকা। কিতা করতাম? ও বাবা, তোমরা দুইও দামান যাও, গিয়া তার একটা মামলা করো। এই, খবরদার, খবরদার, তোমার অফিসে আবার দিলে না। আচ্ছা, ও কিতা করতাম? মামলা করতাম মানে? ও, মামলা করো। ইয়াল্লা। আল্লাহ। কার উপরে পড়ছে? ওই যে চেক পাল্লা উপরে, কার উপরে পড়ছে? নিজের উপরে পড়ছে। উপরে দিয়ে চেক পারলে নিজের উপরে পড়লো। তখন কিতা করবা তোমরা তে? আমি ভাই সাহেবরে লইয়া যাই, আমরা বড় ভাইরে লইয়া যাই, বড় ভাইরে লইয়া যাই, তার বাড়ি যেতে গিয়ে কিতা হয়? হ্যাঁ, কিন্তু কয় না, ভুল অইছে, 2 লাখ, 1 লাখ, 3 লাখ দিলে খাইলা। 10 লাখ খাইলাম, বাবা, 10 লাখ। কার বাপ খাই দিত? খাইলাম। 10 লাখ খাইলে কার বাপ তাই কমবো? আর দিন হয় না। আর পিছে দিন, পিছে দিন, তোমার তো বিশ্বাস নাই। এটা কোন ধরনের মাত মাতলা, আম্মা? এটা ইচ্ছা করে মাত মাতলা। আচ্ছা, আমি তার কাছে যাই, আমরা বড় ভাইটারে লইয়া তার কাছে যাই, সামনে লইয়া গিয়া তার লগে বাবারে পাকড়া করে মাতি কিতা হয়। ওই। এরপরে আমরা কোন পদক্ষেপ যাই, বাইরে যদি খাম হয়ে যায়, তো ওকে বাইরে। ওকে। তার ফিনতে যদি খাম হয়ে যায়, তার ফিনতে, আচ্ছা। নাইলে গিয়ে লইব। আর যদি নয় না, তে আল্লাহ দিলে হোক, মাফি যখন বুঝুন পয়লা প্রস্তাব আনতে। আচ্ছা, ঠিক আছে? আচ্ছা, প্রথম গিয়া কইয়া মাতিয়া দেখো। আমি বুঝি না, আমার বড় ভাই রাখে। আচ্ছা, বিয়া, তাই কোনো পুরানা, বড় লোক খালি, আচ্ছা, মাথা ব্যথা করে। আচ্ছা। তো এই যে আমরা গিয়েছিলাম। ও মা, ও মা, সুমি, আমরা কিলা হলো রে পুত? ওখানে আমি দামান তো কত কাছে কিলা মুখ দেখাইতাম, তোমরা আমার বাপ মারিয়া তো এই মনে তুই গেছো। ও মা, তুমি ইলাখান কইরা কেনে? তুমি ফ্লাশ হইও নি যে সুমি নিছে, আর সুমি জামাই নিছে। তুই কিতা মাতস বেটি? টেকা তুলা থাকি ধরিয়া, টেকা তোলা পর্যন্ত সব তো সুমিয়ে করছে। করছে তো বুঝি, তাই নাও তো নিতে পারে, এমনি তো চুরি হইতে পারে। আচ্ছা, তারা যাউক্কা, গিয়া বুঝউক্কা, দেখউক্কা, আসাও নিশ্চয়ই। পরে কি তোমার ফিল্ড শুরু করবো? শুনে না, করবো বলে আমি এই, কি তো ঠিক আছে? না, না, আমি যাইতাম না, না, ওটা, আমি, এই, এই, আস্তে, আস্তে, আস্তে। ও ভাইরা ভাই, কই যাও? আমি বুঝি না, আপনে সকলতার আগে আগে মাতইন কিতার লাগি? সকলতার আগে আগে কেনে মাতইন আপনে? আপনে কিতা চুর? আমি চুর অইতাম কেনে? তা আমি চুর? না, না, চুর নায়। তে কিতা আমি চুর? না, তুমি ফির। তুমি ফির যখন তে ইবা ফাজিলে লামলা কেনে? ইয়া আল্লাহ, দুলাভাই, আপনে খুব আমি ব্রেক কন্ট্রোল খুব মাতুক্কা। অখন কিতা তারে চুর ডাকতাম না, ভাইরা ভাই ডাকতাম? অবশ্যই চুর ডাকতাম অইবো, চুর না অইলে ফাতাইরে গেলা। ফাতাইরে না গেলা। ও একটা মাত মাতলা নি, আমি ফাতাইরে ব্রেক কন্ট্রোল করতাম পারছি না। বড় ভাইরা। একটা জিনিস ফলো কররা নি? হ্যাঁ? গাড়ি কেন পাইলো? নয়া গাড়ি? না, গাড়ি অখন কিনছি। বড় ভাইরা, কুনটা বুঝছইন নি আপনে? আর তো কিচ্ছু বুঝা লাগে না, অত দূরই যাওয়া লাগতো নায়। বেশ, সুরা বদলি গেছে না নি? মোটরসাইকেল, এক মোটরসাইকেল তো খরচ অইছে মানে 5 লাখ। মাগনা পাইছে? মাগনা। এ কিতা আপনারা গুছুর গুছুর? হ্যাঁ? বুঝিলিছইন, কিতা বুঝলিছইন? আমি কিতা ফকিন্নি নি? আমি বংশগত ধনী। শুনছইন? তা বুলে বংশগত ধনী। দুলাভাই, আপনে যখন বিয়া করছইন, আপনে কিতা কুনু টেকা পয়সা চাইছইন তারা? না, না, কুনু টেকা পয়সা চাইছি না। আমি যখন বিয়া করছি, আমি কুনু টেকা পয়সা চাইছি? কুনু টেকা পয়সা চাওয়া অইছে না। হে বিয়া করার সময় কিতা টেকা পয়সা চাইছে? অবশ্যই টেকা পয়সা চাইছে। কত? মোটরসাইকেলও চাইছে। তো টেকা কত দেওয়া অইছে? বাদে মোটরসাইকেল দেওয়া অইছে না, টেকা 5 লাখ দেওয়া অইছে। 5 লাখ টেকা দেওয়া অইছে। বংশগত আপনারও বুদ্ধি নাই নি? টেকা 5 লাখ দিছইন, আমি 2.5 লাখ টেকা দি মোটরসাইকেল লইছি, 2.5 লাখ টেকা রইছে আর জমা। দুলাভাই। এরে, ইতা মাত মাতিয়া লাভ নাই। এখনো শিকারাই যাও। আপনে মাতরা নি, ভালা করি মাতরা নি। নি না, আমার মাতরাম। মাথা গরম করো। এরে, এখনো সময় আছে। কইলাও 1 কোটি কই। টেকা কিতা করছো? কিতার টেকা? আপনে, তুমি ওখানে মাতো কিতা? এই টেকা কিতা করছো তখন কো? দুলাভাই, আপনে কিন্তু আমার লগে খারাপ ব্যবহার কররা। তুই এই খবর দুলাভাই ডাকিস না। তুই দুলাভাই, টেকা কিতা করছো? টেকা কিতা করছো? টেকা কিতা করছো? কো। দেখলাম, এই মারি না জানো। টেকা দিব, টেকা দিব। টেকা দিব। এই, বাহ। দুলাভাই, আমার কো মারতো না। না, না, এই, আমি বেমারি। না, না। আমি বেমারি। আমার ছাড়ো। আমি বেমারি অইলাম। না, না, এই, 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 বাহ, ছাড়ো, বাহ। আমারে ছাড়ো, আমারে আপনে দুয়ারি আমার খাওয়াইছইন। আমারে ছাড়উক্কা, হে তো বুঝতে পারছে না। হে বুঝতে পারছে না, আমি তো আগের ইমন নাই, আমি অখন কোটিপতি ইমন। হ্যাঁ? কিতা কইলে? ভাইসাব, হুনরা নি কিতা কর? হে কোটিপতি ইমন। আর লাগতো না, প্রমাণ মিলি গেছে। আমি কইছি আমি কোটিপতি অইতে কতক্ষণ? ভাইসাব, হুনছি তো, সবটা হুনছি। আপনে যে পজিশনো ধরছইন ভাইসাব, খালি একটা ছুরি যদি থাকতো ভাইসাব, একবার বচ্চারি বড় ফাটাইলাম অনে। এই, এই, আমার মোটরসাইকেল বেটা। ভাইসাব। এই, এই, আমার মোটরসাইকেল, এরে, ইটা দি মারলে কিন্তু আমার মাথা ফাটি দিব। এই, আমার মাথা ফাটি দিব। মাথা ফাটি দিব। তো মাথা আমারটা সেভ হয়ে। এই, টেকা কিতা করছো? এই, ছাড়ো, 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 কিওর টেকা? টেকা কিতা করছো? কিওর টেকা? কিওর টেকা? টেকা কিতা করছো? কিওর টেকা? টেকা কিতা করছো? কইলা, কইলা। টেকা কিতা করছো? কিওর টেকা? কিতা, 1 কোটি টেকা আনছো চুরি করি? কিতা রে? বুঝছি তুই অভিনয় কররে। এই, চুরুন্নি কই? তোর চুরুন্নি কই? তোর বউ কই? তোর বউ কই? কোন বউ? কোন বউ? কোন বউ? আল্লাহ, তুই বিয়া আর কয়খান করছস? ও, 1 কোটি পাইয়া, 1 কোটি পাইয়া বিয়া করছস তো? এই, বিয়া কয়খান করছো তার? এরে, আমি একটা জিনিস বুঝলাম না, আপনারা ইতা করা কেন? আমরা হালি, চুরুন্নি হালি কই? হ্যাঁ, সুমির কথা। সুমি কই, সুমি কই? সুমি তো চুরুন্নি না। তে, তুই? তুই তো পারিস না। তে কোন জানো? বিদেশ পাঠাইছত? কোন দেশে পাঠাইছত? পরে কইমু, পরে কইমু। আগে শান্তি মতো কথা। এ মাইরে ধরা ফোন। দুলাভাই। ভাই যে, আমরা শ্বশুরিয়া, আমরা শ্বশুরিয়া কইছইন মামলা দিতা কি? আমরা কইছি না মামলা থামলাই যাবার। সপ্তাহ পরে একটা বলে তোর লইয়া কতদিন? আইছি না কতদিন? ক, মিছা মাততে পারবি? এই, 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 না। এই, এই, হুন। এই, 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 দুলাভাই, আপনি কিন্তু আমার চিন্তা না। হুন, হুন। মামলা দিবার দিছি না কিন্তু। তুই এখন ক। ভাইসাব, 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 ভাইসাব। কতক্ষণ? আমরা দুইজনর বাট মারছত তুই। কইলা। এখনো শিকার অইযা। শিকার অইলা। 1 লাখ আবার দিয়া। এই শিকার অইলা কইলা। 1 লাখ আবার দিয়া। শিকার অইলা। শিকার অইলা। শিকার অইলা। শিকার অইলা। ভাই, আপনি কিন্তু আমার, এখনো কিন্তু আমারে মাইর খাওয়াইরা। এখন শিকার অইলা। শিকার অইলা। শিকার অইলা। শিকার অইলা। এই। শিকার অইলা। এই। শিকার অইলা কইলা। এই, তুই কিতা? এই, আপনারা দুইজন মামলা তো দিতাম কি? বুঝছি আমি। সিজা আঙ্গুলে গিটতো নাই। মামলা দিতাম কি? মামলা দিতাম কি নি কো? একবারটা কইলাম মামলা দিতাম, মামলা দিতাম কি? মামলা দিতা কি? আচ্ছা, দুলাভাই, দুলাভাই, মামলা দিতা কিতার লাগি? আমি কিচ্ছু করছি নি? দুলাভাই, আমি কিচ্ছু করছি নি? কুনতা করছত না? চুরে চুরি করলে কুনুদিন স্বীকার করে নি? এ স্বীকার করে নি? কুন সময় স্বীকার করে? চুর কি? যে সময় চুর কি? তুই চুর, তুই চুর। অখন রুন্দা দিলে সবটা স্বীকার করে। আমি আপনার বাইরা, আপনার একটা সম্মান করি। শেষ বাইরা, তুই অখন চুর। 1 কোটি টেকা লইয়া গেছত, আমরার মাথা নষ্ট। দুলাভাই, আপনারা কিন্তু আমারে ভুল বুঝরা। ভুল বুঝলাম। আচ্ছা, সবটা বাদ দিলাম। আমরার হউর বাড়ি থাকি যে টেকা নাই অইছে, ইখান তুই জানোস নি? টেকা নাই অইছে? কত? কত তুই জানোস না নি? কত নাই অইছে? এই হুগা হেজার ঘরো হেজা। কুনু অনুষ্ঠান অইলে 2 দিন আগে, 3 দিন আগে গিয়া বই থাকছ। বই থাকছ। আর ইখান হুনা বাদে ইখান যায় না, কারণটা কিতা? কারণটা কিতা? এরে দুলাভাই। আয়, এরে, আপনি কিন্তু এক্সেস 1 কোটি টেকা নাই অইছে, কইতে পারে না, হ্যাঁ? 1 কোটি টেকা নাই অই গেছে। চিন্তা করেন। ই কিতা কন, কুন দিন? অভিনয় করেন। আসমান থাকি পড়ছে। অভিনয় করেন। অভিনয় করেন তুই। না, আচ্ছা, আমার অখন 1 কোটি টেকা নাই অইলো কিলা? অখন কে বুঝবে না? হুনো আয় তুই। নাই কিলা অইলো? আসলে ঘটনা আমারে বুঝাই কউক্কা। আমি আসলে খুব বিজি, ব্যবসা বাণিজ্য, আমরা ব্যবসা একটা প্ল্যান করি, export import. Export import ওটা মারাইবে, নায় নি? লাউটা লাল করতে। বিদেশ থাকি মাল আইনা বেচতাম। বিদেশ থাকি মাল আইনা অখন বেচছস, নায় নি? বেচতাম না, বেচতাম। ও তো বেচতে প্ল্যান করে টেকাগুলা কিলা জো করতে, টেকা দি টেকা বান্ধাইতে কিলা, বুঝছো না নি? জুয়া খেলাতে লাগি গেলে একদিন তো সবটা যাইব, বুঝলি? এই, এই নাফাক, ও নাফাক, তুই তো লাউটা লাল ঘুরাইতে। আর অখন এক্সপোর্ট ইম্পোর্টর ব্যবসা করতে, নায় নি? ঠিক আছে, ছাড়ো, আর ছাড়ো, আর ছাড়ো। দুলাভাই, একটা জিনিস আমরার হরিয়ে যে সিদ্ধান্ত নিতা চাইছইন, মামলা, তাইন মামলা দিবা। আমরা আছি। বিদায় করি। যা, যা, সুরা, যা। সুরা, যা। তোমার সাথে দেখা হবে। তোমার সাথে দেখা হবে। আমার হেলমেট দিয়া দেউক্কা। মনে মনে কইছিলাম এক্সপোর্ট ইম্পোর্টর বিজনেস করলে আপনারারে দুইটা চাকরি দিমু। এরে, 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 ভাই, দেও। তাহোক, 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 এখান থেকে তাহোক। এই, তুই ওরে মারি দিছ। তুই ওরে মারি দিছ। আউকা, আউকা, আউকা। মার, মার। মার, কলার বাটে মার। গাড়ি, গাড়ি জ্বালাই দে, জ্বালাই দে গাড়ি। এরে, এরে। আউকা, মামলা। এ, আমার চাবি দুইটা দিয়া দাও। চাবি নি। 1 কোটি টেকা নিছি, জানি রাখিস। এরে, আমি মনে মনে কইছিলাম, তোমরারে চাকরি দিমু। আর চাকরি দিলাম না। আর চাকরি দিলাম না তোমরারে। শেষ, বারোটা বাজি গেছে, অবস্থা একবার খারাপ। কিতা অইছে? তোমার তো পেরেশান লাগে খালি। কিতা অইছে? ঘটনা তো ফেস খাই গেছে। কিতা ফেস খাই গেছে? আজকে তো দুইও দুলাভাই আমরার বাড়িত আইতা। বাদে আমি তুমি বাড়িত নাই কইয়া না বিদায় করছি। কত তারপরে তারা মারামারি পুরা কুস্তাকুস্তি লাগি গেছে। তারা আইতাছে, তুমি বিদায় করলা কেনে? তোমার কিতা গিলো নাই? তারা আমারে কইরা চুর, আমরার টেকা চুরি করি লইয়া আইছে। ইয়া ডাকাতি, ইয়া ডাকাতি, এখন কিতা অইব, হি? আল্লাহ, আমি কুন্তা জানি না, যেতা অইব তুমি সামলাইবা, আমি কুন্তা জানি না, আমি আগ থাকিও কইছি তোমারে। কিতা কও আমি একলা সামলাইতাম? হি? অখন তুমি কিচ্ছু জানো না। তোমার নিজর আতে আলমারি খুলিয়া টেকা বেগো ভরিয়া বেগ দিলে আমার। অখন কইরা তুমি কিচ্ছু জানো না। দেখরায় নি, যার লাগি করলাম চুরি, হে কয় চোর। আমি কিন্তু আমার বুদ্ধি কিচ্ছু করছি নি, যেটা করছি সব তোমার বুদ্ধি করছি। তুমি নিজে আমারে হিকাই দিছো কিলা বেগো ভরতাম, কিলা হারাইতাম, কিলা তোমার কাছে আনিয়া দিতাম, সব তো আমি তোমার সাল্লায় করছি। আমি কিতা অস্বীকার যাই? দেখো ওখানে আমি তুমি তো কও সবটা আমার উপরে দোষ দিলাইরায়, দুইজনর বুদ্ধিতে করছি, দুইজনর ভবিষ্যৎ লাগি। অখন যদি বেড়া লাগি যায়, তা সারেন্ডার করি নি। সারেন্ডার করতে মানে তুমি পুলিশে এটা কই দিলায় নি সবটা? ইয়া মাবুদ, আমি আগেও তোমারে বুঝাইছি, আমি পুলিশ ডরাই, যদি জেলো নিয়া হারাই দেয়, আমি তোমারে পাইমু কিলা, কিতা কি? তুমি এটা পাগল অই গেছো। পুলিশর কাছে কইতাম? কার কাছে? আম্মার কাছে গিয়া কইমু। আম্মার কাছে গিয়া কইমু, পরীক্ষা। আম্মার কাছে গিয়া যদি তুমি কও তো, মেজে যে দুলাভাই, গাড় আমারে ওলা ধরিয়া আমার মারিলিবা। কইবা, "এ, তুই অত বড় সাহস করলে কিলা গো?" তোমারে ধরিলিবা, আমি কিতা বই থাকবো? বিচারা একটা গাড় তেরা। আমারে রাস্তাত পাইয়া আমার লগে কুস্তি লাগাই দিছে, আমারে কয়েকটা ঘুষি মারি দিছে। ছি, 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 তুমি তা কিতা মাতো, হি? সবতার পরে তো তাইন তোমার বড়, তুমি তানরে কিলা মারলা, কিলা তান শরীরে তুমি আত তুললা, হি? বাহ, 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 যে নীতিবাক্য ছাড়রায়। আমি যদি দুলাভাইর উপরে আত না তুলতাম, আমরা বাড়িত তারা আইলো নে। কেন বেড়া লাগাইয়া ছাড়বো? অখন তারা কইছে কি আমরার নামে মামলা করবো। এরে, আম্মায় তো আমারে অখন কইছইন, কইছইন দুইও দুলাভাই মিলিয়া বুলে তারা মামলা করাত যাইবা। তুমি ইখান বুঝো না কেনে? এর আগে আমরা আম্মার গেছে যাইমু। আম্মার গেছে গিয়া কইমু, "আম্মা, আমরা একটা পরীক্ষা করলাম, অখন যদি সত্যি সত্যি আলমারি থাকি টেকা চুরি অইতো, আপনারা কিতা করলা নে?" এখন তে কই রইছো কিতার লাগি? যেটা করার তো জলদি করতা না, মামলা করিয়া নেবা দিকে করতা, জলদি গিয়া তুমি সবটা করবা। বাবা, এখনো তো, এখনো বিষয়টা চিন্তা ভাবনা করতে দেবে। আর চিন্তা ভাবনা করা যায় না, যে একজন ক্রিমিনাল, একজন গাড়তেরা, ই দুইজনর হাত থাকি বাঁচা কুনু লাখান সম্ভব না। তোমারে আমি পয়লা বুঝাইছি, তুমি যেলা সিধা নানি, তারা হয়তো সিধা না, তারা প্রচুর চালাক দুইজন। ওই তোমার বড় সমস্যা, তুমি আমারে সিধা মনে করো। আমি যদি সিধা অইতাম, তাইলে 1 কোটি টেকা মারিতে কি? তাইন যে চালাক, তাইন সিধা না। তুমি যেবলা অত চালাক, তে এখন 1 কোটি টেকা তুমি রাখতে পাররায় না কিতার লাগি? কেনে চাটাচাটি কররায়, হি? অখনো তো মাতরায়। আমি হি সময় কইছিলাম, 1 কোটি টেকা পাইয়া দেশ ছাড়িয়া যাই। তুমি মাতরায় না। আমি দেশ ছাড়িয়া যাইমু গি, অত বড় বেইমানি করি নিজর মাইনষর লগে না নি? আমি আমার মারে ছাড়া থাকমু কিলা অখনো গিয়া, হি? আমার মায়ে আমারে অত মায়া করইন। অউ মার লগে আমি কিলা বেইমানি করি যাইমু গি? আমরা তো আইলাম না, 1-2 বছর বাদে আইলাম। তখন তারা ভুলি গেল না 1 কোটি টেকা। 1 মাস থাকা আমার পক্ষে সম্ভব না আমার মারে ছাড়া, বুঝছো? তারা বুঝ নাও, আও। কই যাইতা? আর কই, তারার গেছে গিয়া আমরা কই, যাই তোমার মারে গিয়া কই আমরা টেকা লইয়া আইছিলাম 1 কোটি টেকা। এক কাম করো, তুমি একলা যাওগি, আমি যাইতাম না। তুমি গিয়া কাবার করি আমারে একটা ফোন দিও, বাদে আমি যাইমু নে। আমার ডর করে, বিশ্বাস করো, আমি দুলাভাইরে বেশি ডরাই। এন কিতা লাগে কিতা কই, মাথা গরম অইলে তাইন আমারে মানে না, আমি তো বহুত দূর অই। পাগলামিটা করো না, আও, যাই, যেটা ওই। আচ্ছা, আরেকটা জিনিস, তুমি তো যাইরায় গি সারেন্ডার করা, টেকা তো টোটাল আসলো কত? 1 কোটি। তুমি তো অলরেডি 10-12 লাখ খুয়াইছো, মানে ভাঙ্গি দিছো। তখন কি তুমি হিসাব দিবা কিতা? আমি অংশ পাইমু না। আমি তো 30 লাখ টেকার উপরে পাইমু। আমার অংশ তো এখন বাদ দিয়া দিতা, কাটিয়া দিতা। আমার যদি তোমার অংশ না দেয়, বাদে কিতা হবে? এটা তো আম্মায় অংশ দাও, আমার বাপে আমার অংশ দাও। এ, খবরদার কই দিলাম। আমার মারে উল্টা পাল্টা কোনো মাত বলবে না। আমার মার বাপে দিতা মানে এটা কিরা বিহেভ? তাই তোমার আম্মায় দিবা, আমার অংশ পাই না নি। আমি তো 30 লাখ টেকার উপরে পাই। 1 কোটি টেকা অইলে আমি তো প্রায় 35 লাখ, 34 লাখ লাভ। ধরো, আমি কিন্তু জানি না, তো খাবার তুমি করি। আমি আগেও বলি, যত লোক বড় দুলাভাই, আমরা চেষ্টা করতে তো কম করলাম না। এখন একটা পথ বাকি। আম্মা যেখান কইছইন, মামলা। কিতা কইন? অয়, আমিও কইলাম, মামলা দেওয়া দরকার। আর মামলা দিলেই যে সবটা উগলি দিব। অয়। অয় রে ফুত, মামলা দেও। মানষে কইছইন না নি, বেশি মায়া করলে মাথাত উঠিয়া নাচইন। তে আমার হুরুফুরি আর হুরুফুরির জামাইয়ে আমার মাথাত উঠিয়া নাচরা। আমি আর কত সহ্য করমু? আর সহ্য হতো না, মামলাত যাও তুমরা। ও আম্মা, ইতা কিতা কও গো? হে মামলা দিতা, মামলা দিলে তো ইজ্জত সম্মান গেলে আমরার যাইবো। কে? ইজ্জত সম্মান দি কিতা করতে? হি, আমরার যে হক মারিয়া খাইলো, ইখানর বিচার অইতো না নি? এই সুরুন্দির বোন, তোর অত দরদ উঠতেই পারি না, কারণটা কিতা? হ্যাঁ? মানুষ কি? তুমি বিলাই নিয়ে যাই। ও ভাই সাহেব, সুরুন্দিরে সুরুন্দিরে কইতাম, সুরুন্দির ফুড়ি তো কইতাম। ও মা গো। খবরদার, আমার ছেলে না। আমার তুমি আমার ভুল বুঝলে গো। আম্মা, আমি আর কিছু করতে নাই। আসসালামু আলাইকুম, আম্মা। তুমি, আম্মা, তুমি কেন চিন্তা করো কেন? আমি কিচ্ছু করতে নাই। বিশ্বাস করো। এখন খাওয়া this না, হইয়া দিলাম শুনি। এই না, দাঁড়াস না, না, দাঁড়াস না। ও আম্মা, আমার কোনো দোষ নাই, এটা তুমি বিশ্বাস করো আমারে। আবার তুই আমার বুঝে যাবো। সবটা কিন্তু তাইন জানইন আম্মা, সবটা তাইন জানইন। এ, তোর যখন কোনো দোষ নাই, তে আমি তো তোমার ফোন দিয়ে কইছিলাম, তোমরা জামাই বউ না আইতা, আইলা না কিতা লাগি? ও আম্মা, কিলা আইতাম রে গো, মরা বাড়িত গেছিলাম, কি জানো, চাচি মারা গেছিল, মরা তো যাইবো পারতাম নি গো, ও তো আইলাম না নি। উঙ্গা চুরুনি, চুরুনি। শুনছো নি? আমরা কিতা শুনলাম? চাচা মারা গেছে। কে মারা গেছিল? চাচা আর চাচি, চাচা আর চাচি তো এক। একজন তো মারা গেছে। জানি। দূর চুর, চুর, দূর চুর। না দুলাভাই, আপনে চুর কইবা না ভাই, টেকা দেন। খবরদার। খবরদার। ভাই সাহেব, যেখানো মাথা দিলাম, মাথা লাগুক, টেকা যখন আইছে, এখানে ব্যবস্থা অইবো। টেকা আইছে, টেকা কই? আম্মা, টেকা চিন্তা করবো না, টেকা এমন জাগাত আছে, বুঝছেন না নি? ওখানে যদি আপনিও চাইন, আপনি এখানে আপনার বাপেও নিতে পারতো না। আমার কাছে রাখছি, সামনে যদি রাখছি আম্মা, দয়া পাওয়ার চিন্তা। এই শুন, ইতা কিতা হুনিবে? তুই আর তোর জামাইয়ে মিলিয়া চুরি করি লইয়া গেছস গি টেকা? ওই গো বোন, টেকা নিছিলাম আমি। অইলে আমার কুনু দোষ নাই, সব কিন্তু তার দোষ, তাইন আমারে হিকাইয়া দিছে। তোর শুনি, তোর মর কি আগে? তোর ওই আমি কেন যুদ্ধ করলাম? আর তুই, ছি, ছি, ছি। তুই আমারে তো মায়া করছিস, তুই ভুল বুঝলি আমারে। ইয়া আল্লাহ, ইতা করছে আমার ইমা হার্টে কিতা করবো? তুই ভুল বুঝলি। তুই আমার বোন না। না, শুনি আমার বোন। এই চুপ! দুলাভাই, চুরুন্নি স্বীকার করছে, বুঝছেন নি? কিতা কইছে, বুঝছেন নি? কার কথা কইছে? কইছে? চুরর কথা কইছে। দুলাভাই, আমি কিন্তু চুর নায়। চুরে কুনুদিন আমার কাছে টেকা নিতাম লইয়া আইনি। তেউ কিতা? আপনে ধরুন টেকা, টেকা ধরুন টেকা। দুলাভাই, জি? ইটা যত যতন করি রাখুন না কেন, টেকা কিন্তু ইগুত নাই। তে? টেকা তো সব ব্যাংকত আছে। আর ইগু তো আমার কাগজ সকল। ও গুলাম, গুলাম, টাকা দে। এই, এটা কি জাত শুন? গুলাম, গুলাম। ভাই সাহেব, জি? আপনি খারাপ ভাষা ব্যবহার করেন। আমি করতাম না কিতা? আমি অত সময় দেখে তারপর আমি মনে হচ্ছে টেকা ফুলে তুলে আইছে। টেকা তো সব ব্যাংকত তুলে আইছে। দামান বেটা, তোমার সাহস তো কম নায়। তুমি আমার টেকা নিয়া আবার খালি হাতে আমার বাড়িতে হামাইছো? হ্যাঁ? টেকা কই? মা, আমি তো টেকা ছাড়া আইনি। পুরো 88 লাখ টেকা নিয়ে। ইয়া, দাঁড়াই তো। আমার লাগি দাম। এই, এই, তুমি ছাড়ি দাও। আচ্ছা। তুমি ছাড়ি দাও। আচ্ছা। ছাড়তে না তো বললাম। আচ্ছা, ভাই সাহেব, বলবো। ভাই সাহেব, আমার কথা শুনুন তো। আচ্ছা, 88 টা। 88, তার মধ্যে একটা খরচ আছে নাকি? 88 লিয়া আইছুন তো। আপনি আমি ইলেকট্রিক লিয়ে নিলাম না। বাবা। যদি 88 তো, উনি পুরো 1 কোটি হইতো। 12 কম নানি? আচ্ছা, বড় দুলাভাই, আপনার বাড়িতে কম দিব। না, আমার বাড়িতে দিব না। টেকার খাবার আপনার বাড়িতে দিব। ওর ইয়া। দুলাভাই দেখতে দিব, বারবার। ওই, আমি তো এখানে আমার কাছে দিব, তার কাছে দিব। এই, উত্তম করিও না, খারাপ। আমি বুঝলাম না। আম্মা। ও বাবা রে ফুত, আমি কিতা মাততাম? তুমি তো তিনজন আবার মাতার সুযোগ দিরায় নি। আর যে মাইর লাগাইছো, ইলা কিন্তু মাইর খাওয়া তো টেকা কেউ পাইতায় না। আম্মা, বুঝলাম না। আমি কিন্তু মাইর করলাম না। আমার যদি মাইর করার ইচ্ছা তো খারাপ, আপনার টেকার প্রতি আমার লোভ থাকতো, কোন সময় দৌড় দিলাম অনে টেকা দিয়া? ছু, মারলাম অনে। দৌড় তো দিছো না রে বাবা, ইনো যে উলি লাগাইছো। আম্মা, আমার একটা কথা উত্তর দেউক্কা। তারা ইটা কিতা করে? আমার বাড়ি থাকি 12 লাখ টেকা দিত, তুমি কিছু মাতো না কেনে? আমি ইনো কিতা মাততাম, হে? টেকা তুমি তাইন বাটাবাটি আগে লাগাই দিছো। চুরি যে অইছে, ইখানর বিচার কররায় না। আগে টেকা কে কত বাটিয়া নিতায়, অখানর চিন্তা কররায়। আফা, আপনে ইটা কিতা মাতো? কে টেকা চুরি করছে? তুমি? তুমি চুরি করছো? দুলাভাই, চুরে কোনদিন টেকা লইয়া আয়? আমি তো একটা পরীক্ষা করছি। 1 কোটি টেকা যদি ঘর থাকি হারায়, আপনারা কিতা করবা? অউ জিনিসটা দেখার লাগি, বুঝার লাগি আমি টেকা নিছি। 12 লাখ টেকা কমলো কিলা? কিন্তু দেখিয়া শুনিয়া রাখতে টেকা কমছে, কিন্তু একটা পাহারা দেওয়া লাগছে না। এরে হুনো, আর তেনা ফিসাইও না। ভুল করছো, ভুলটা স্বীকার করো। বুঝলাম, তুই তো স্বীকার করছো, তোর জামাই তো কোনো স্বীকার করে না। হ্যাঁ? কিতা স্বীকার করতাম? তুমি কিতা একলা চুরি করছো? তে? আমারে তো তাইন সহযোগিতা। তাইন আলমারি থাকি টেকা আইনা বেগো ভরিয়া বার করছে। ও লইয়া গেছে। ও সুরুনি, ও কিতা করলা তুমি? ও করলাটা কিতা? অখন মাতো কিতা? দুলাভাই, কইলাম তো আমরা ভুল করছি। আর 1 কোটি টেকা দেখিয়া লোভো পড়ি গেছিলাম, সামলাইতাম পারছিলাম না নিজরে। লোভ করছো তে, টেকা লইয়া রিটার্ন আইলা কেনে? দুলাভাই, আমি কইলাম, টেকাটা নিছিলাম সুখী অইবার লাই, শান্তি অইবার লাই। কিন্তু টেকাটা নেওয়ার পর থাকি আমরার ঘুম নাই, খানি নাই, সুখ নাই, শান্তি নাই। ই টেকার কারণে আমরা অশান্তির মাঝে আছলাম। ই দেখলাম, ই টেকা যদি রাখি, আমরা অশান্তি অইয়া মারা যাই। এর লাগি টেকাটা নিলাম, লইয়া আইছি। সুখী অইবায় কিলা রে বাবা? কেউর হক মারিয়া কেউ কোনোদিন শান্তিতে থাকতে পারে না। হাছা কথা কইছো আম্মা। কেউর হক মারিয়া কেউ সুখী অইতে পারে না। এর ফলেও যদি হকটা অয় নিজর আপন বোনের হক। ওই গো বোন, অখন তো বুঝছো, এমন টাইমে বুঝছো, সারা গাঁও লড়াইয়া, জামাইর কারণে বউ। বউ চুর।